할렐루야. 너예배에 오신 여러분 한 분 한 분 예수님의 이름으로 축복하고 환영합니다. 오늘도 하나님께서 우리가 감사의 벼시, 감사의 마음을 마음껏 드리기 원합니다. 하나님께서 우리에게 귀한 생명을 주셨습니다. 그 생명으로 인해 우리가 오늘 하루도 하나님 앞에 나아갈 수 있는 은혜의 자리를 하나님께서 예비하셨습니다. 그 감격을 우리가 잊지 않도록 하나님께 온전한 예배를 마음을 담아서 찬양으로 드리기 원합니다. 함께 찬양으로 나아가겠습니다. 넓은 들의 익은 곡식 왕을 물결 뒤지며 어디든지 대양 빛에 향이 진동하도 다시 한번 넓은 들의 익은 곡식 왕을 물결 되지며 어디든지 대양 빛에 향이 진동하도다. 무르익은 저 곡식은 낯을 기다리는데 기회 지나가기 전에 어서 주수합시다. 4절 고도무림 모든 알고 전부 잠거 드린 후 주가 베풀 잔치 자리 우리 참여하겠네. 무르익은 저 곡식은 낯을 기다리는데 기회 지나가기 전에 어서 주수합시다. 미노레르 다노모마 이와 다스 가기리 나호나미 너 다지츠츠 기가게니니요 다리호와 이로즈키 도가마오마테리 이자 가라즈야 도키스기누마니 가리레 오에나마 아마츠미 구라니 오사메 데이와 이노 시로니 하베라 다리호와 이로즈키 도가마오마테리 이자 가라즈야 도키스기누마니 무르익은 저 곡식은 낯을 기다리는데 기회 지나가기 전에 어서 주수합시다. 오 주님 감사드려요. 주님의 모든
모든 은혜를 온 마음 다해 오 주님 감사드려요. 우리 위해 생명 다한 주의 그 은혜를 다시 한번 오 주님 감사드려요. 주님의 모든 은혜를 온 마음 다해 오 주님 감사드려요. 우리 위해 생명 다한 주의 그 은혜를 감사한 마음 다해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  주여感謝しますすべての恵みを心から主よ感謝します命に勝るその恵みを主よ感謝します主よ感謝しますすべての恵みを心から主よ感謝します命に勝るその恵みを感謝の心感謝の心感謝の心捧げますの心오 주님 감사드려요 주님의 모든 은혜를 온 마음 다해 오 주님 감사드려요 우리 위해 생명 다한 주의 그いつも喜んでいなさい。絶えず祈りなさい。すべてのことにおいて感謝しなさい。これがキリストイエスにあって神があなた方に望んでおられることです。 항상 기뻐하십시오. 쉬지 말고 기도하십시오. 모든 일에 감사하십시오. 이는 그리스도 예수 안에서 여러분을 향하신 하나님의 뜻입니다. 恵み回転の父なる神様、あなたの皆を心より賛美いたします。 은혜가 풍성한 하나님 아버지 주의 이름을 진심으로 찬양드립니다. 先週1週間の歩みもこうして恵みの中で私一人一人の歩みを守り導いてくださり感謝いたします。 지난 한 주간도 은혜 가운데 우리들 한 사람 한 사람을 지키시고 인도하여 주셔서 감사드립니다. 今日もこうして私たちを子として招き導いてくださったことを心から感謝いたします。 오늘도 이렇게 우리들을 자녀 삼아 주셔서 불러주셔서 진심으로 감사드립니다. そんな資格のない私たちですが、ただあなたの決して
諦めることのない大いなる愛によって捉えてくださり、主の恵みによってあなたを信じ、使えるものとされたことを心から感謝し、皆を賛美いたします。 자격이 없는 우리들이지만 결코 우리를 포기하지 않으시는 큰 사랑으로 붙들어 주셔서 주의 은혜를 인해 믿어 쓰임받는 자로 인도해 주신 것을 진심으로 감사드리고 그 이름을 찬양합니다. 今日は収穫感謝礼拝をもって、あなたの恵みを今一度覚えて、心からあなたを賛美し、礼拝いたします。 오늘은 추수감사절로 주님의 은혜를 다시금 기억하고 마음으로 주님을 찬양하고 예배합니다. 私一人一人の必要をすべてご存知の主が、すべての必要を満たしてくださるのみならず、豊かに満ち溢れるものとして、今日まで導いてくださったことを心から感謝いたします。 우리 한 사람 한 사람의 필요를 모두 알고 계시는 주님께서 모든 필요를 채워주실 뿐 아니라 풍성하고 넘치도록 해주셔서 오늘까지 인도해 주신 것을 진심으로 감사드립니다. 何よりも私たちを罪と死の束縛の中から救い出すために、一人子をこの世に使わせてくださり、贖いの御業をなしてくださったことを、そして今日このようにして神様を礼拝する神の子、神の民として御前に招き導いてくださったことを心から感謝いたします。 무엇보다도 우리를 죄와 죽음의 속박에서 구원하기 위하여 독생자를 이 세상에 보내주셔서 우리의 죄를 속죄해 주신 것과 또한 오늘 이처럼 하나님을 예배하는 하나님의 자녀, 하나님의 백성으로 주 앞에 불러주신 것을 감사합니다. 今日この時間、あなたの御前に捧げますこの礼拝を主が喜んで受け取ってください。 오늘 주님 앞에 드리는 이 예배를 주님께서 기뻐 받아 주시옵소서. 弱く罪深い私たちですが、主の御前に心と思いと力を尽くして、ただあなただけを礼拝いたします。 약한 우리들이지만 주님 앞에 마음과 생각과 힘을 다하여 오직 주님만을 예배드립니다. コロナ禍にあっても、いつもあなたの恵みを覚えて、喜びと感謝を持って主に仕えるものとならせてくださり、あなたの守りをこの一週間も体験することができますように導いてください。 아직 코로나가 있지만 언제나 주님의 은혜를 기억하고 기쁨과 감사로 주께 쓰임받는 자들이 되게 하시고 주님의 지키심을 이 한 주간도 체험할 수 있도록 인도하여 주시옵소서. 今もなお病の中に苦しんでおられる方々を覚えてくださって、主にある癒しと回復の御業を持って、今この時間力強く望んでくださり、あなたの御業を表してください。 지금도 병환으로 어려운 분들을 기억하여 주시고 주님이 주시는 치유와 회복의 역사를 이 시간 강하게 임하여 주시고 주님의 능력이 나타나게 하여 주시옵소서. 主が再び来られるその日まで、私、大阪を塗る教会に与えられている宣教の使命を力強くなしていくことができますように、私一人一人を聖霊によって満たしてください。 주님이 다시 오시는 그날까지 우리 오사카 온누리 교회에 주신 선교의 사명을 능력 있게 감당해 나갈 수 있도록 우리 한 사람 한 사람 성령으로 충만케 하여 주시옵소서. この時間、御言葉を宣言されるイヨンソン先生の上に聖霊で満たしてくださり、私の魂の糧となる命の御言葉を宣言する主の尊い器として用いてください。 이 시간 하나님의 말씀을 선포해 주시는 이영성 목사님 위에 성령께서 충만하게 임하셔서 영의 양식의 말씀을 선포하는 주님의 귀한 그릇으로 사용하여 주셔서 또한 말씀을 듣는 우리들의 마음을 준비시켜 주셔서 주님의 말씀을 듣고 믿음으로 실천하는 자들이 되게 하여 주시옵소서. このお祈りを私たちの救い主であられる主イエスキリストの皆によってお祈りをいたします。 이 모든 기도를 우리를 구원하신 주 예수 그리스도의 이름으로 기도드립니다. 아멘. 토요 예배 오신 여러분 한 분 한 분 예수님의 이름으로 진심으로 축복하고 환영합니다. 손을 내리면서 서로를 축복하는 시간을 갖겠습니다. 해와 카미노 해와가 해와 카미노 해와가 아나타にあるように
ますように주님의 평강을 기도합니다. 축복합니다. 교회 강고 말씀을 드리겠습니다. お知らせです。 오늘은 한 해 동안에 베풀어 주신 은혜를 감사하며 추수감사절 예배를 드리게 됩니다. 本日は1年間神様がくださった恵みに感謝する心を込めて収穫感謝礼拝を捧げます。 에르러이 아동 보호시설 어린이들의 크리스마스 선물 위한 프리마켓이 12월 23일 수르미緑地 공원에서 열리게 됩니다. エルロイ児童養護施設の子どもたちにクリスマスプレゼントを贈るため、11月23日、鶴見緑地公園でフリーマーケットを行います。 오후에는 공원에서 바프스 고환영 운동회도 열리게 됩니다. また午後にはパップス高学年の運動会が開かれます。 교회 집합 시간이 11시고요. 오후 4시에 해상 예정입니다. 教会集合が11時、16時には帰宅する予定です。 11월 24일 수요일 오전 11시부터 다니엘 킴 목사를 강사로 주께 부르짖을지어다라는 제목으로 수요 특별 말씀 집회가 열리게 됩니다. 11月24日水曜日午前11時より、キム・ダニエル牧師を講師にお迎えし、主を呼び求めよのタイトルで、水曜特別メッセージ集会がオンラインで行われます。 3층 예배당과 유튜브 채널에서 일본어, 한국어 라이브로 함께 예배 드릴 수 있습니다. 말씀 집회 영상은 업로드 되지 않으며 24시간 동안만 한정 공개됩니다. 3階の礼拝堂および教会 YouTube チャンネル、韓国語・日本語ライブ放送を通して共に礼拝を捧げられます。集会の映像はアップロードされず、24時間の間限定公開されます。 CGN 개국 15주년을 감사하면서 다음 주 11월 28일 주일 예배 시 CGN TV 사역을 위한 후원하는 시간을 가질 예정입니다. 전 세계로 복음을 전하는 방송 선교를 위해 기도와 많은 협조를 부탁드립니다. CGN テレビ開局15周年に感謝し、11月28日、主日礼拝時に CGN テレビの働きを講演するための時間を持ちます。全世界に福音を伝える放送宣教のために祈るとともに皆様のご協力をお願いいたします。 세면삼 12월호가 발간되었습니다. 12월 말씀은 다니엘 후소, 디모데 후소, 엽기 크리스마스 큐티입니다. リビングライフの12月号が発刊されました。12月の本文は第2テモテ、呼ぶ記クリスマスキューティーです。 12월 13일 월요일부터 1월 22일 토요일까지 40일 신년 새벽 예배 서울 온누리교회 영상이 들려집니다. 12월 25일, 1월 1일은 쉬게 됩니다. 12月13日月曜日から1月22日土曜日まで40日新年蒼天祈祷会がソウルオンヌリ教会から衛星放送で捧げられます。12月25日と1月1日はお休みです。 오늘 우리에게 주신 하나님의 말씀은 누가복음 17장 11절부터 19절 말씀입니다. 일본어로 읽겠습니다. さてイエスはエルサレムに向かう途中、サマリアとガリラヤの境を通られた。ある村に入ると、皿跡に侵された10人の人がイエスを出迎えた。彼らは遠く離れたところに立ち、声を張り上げて、イエス様、先生、私たちを憐れんでくださいと言った。イエスはこれを見て彼らに言われた。行って自分の体を祭司に見せなさい。すると彼らは行く途中で清められた。そのうちの一人は自分が癒されたことがわかると大声で神を褒めたたえながら引き返してきて、イエスの足元にひれ伏して感謝した。彼はサマリア人であった。するとイエスは言われた。
10人清められたのではなかったか。9人はどこにいるのか。この他国人の他に神を崇めるために戻ってきた者はいなかったのか。それからイエスはその人に言われた。立ち上がって行きなさい。あなたの信仰があなたを救ったのです. 오늘 돌파 감사라는 제목으로 이어서 목사님께서 말씀 선포해 주시겠습니다. 할렐루야. 할렐루야. 옛날에 어떤 어린아이가 있었습니다. 昔あるところに、幼い子供がいました. 시장을 지나가는데 큰 다라이에다가 캔디를 놓고 그걸 파는 아저씨가 있었습니다. その子が、ある市場を通りかかるとですね、そこに美味しい駄菓子屋さんのおじさんがいたわけですね. 그 아이가 그 캔디를 보면서 너무 먹고 싶어 하니까 아저씨가 네가 네 손으로 한 움큼 이렇게 가져가라 그랬어요. そしてその入れ物の中にたくさんのキャンディー、飴が入ってたんですけども、その店の主人は、おじさんは、そのキャンディーを見つめる子供がとても可愛くて、あなたがその掴めるだけ持ってきなさいとこう言いました. 그런데 그 아이는 이렇게 말했습니다. 아저씨가 이렇게 잡아주세요. 아저씨가 한 움큼 저에게 주세요. そうするとその子供は、おじさんが掴み取った飴玉を私にくださいと言いました. 그 아이는 자기 손보다 아저씨 손이 훨씬 크다는 걸 알고 있었어요. その子は自分の手の大きさよりも、そのおじさんの手の方が大きいということをよく知っていたからですね. 그러니까 아저씨가 손으로 이렇게 잡으니까 아주 많이 받을 수 있었죠. そのおじさんが手が大きいですから、そのおじさんが取る方がたくさんのキャンディーを手にすることができるわけですよね. 그 아이는 아저씨는 그 아이가 너무 똑똑하고 예뻐서 자기 손으로 이렇게 한 움큼 캔디를 주었습니다. そのおじさんは、その子が本当に賢くて可愛い子だったので、おじさんがそのキャンディーを取り上げて、掴んで、それを取った分だけその子に渡したそうです. 어디서 읽었는지는 기억이 안 나지만 옛날에 어디서 책에서 읽었습니다. どこでいつ読んだのかちょっと覚えていませんけれども、定かでありませんけれども、昔読んだ本の内容ですね. 저는 항상 감사를 생각하면 그 이야기가 떠올립니다. 私が感謝ということを考えるときに、いつもそのエピソードを思い出すんですね. 감사란 아저씨의 손과 같은 것입니다. まさに感謝とはそのおじさんの手のようなものではないかと思うんです. 손이 크니까 캔디를 많이 받을 수 있었죠. おじさんの手が大きかったから、たくさんのキャンディーを手にすることができましたよね. 우리의 감사가 크면 클수록 우리가 받는 은혜와 축복은 큰 것입니다. 私たちの感謝も大きければ大きいほど受け取る祝福も大きいということであります. 우리가 항상 감사하는 사람이면은 축복을 많이 받는다는 것이죠. つまり私たちが絶えず感謝すればするほど、それだけの祝福を受けることができるということですね. 제가 반대 입장이라도 저도 마찬가지입니다. 反対の立場であったとしても同じことが言えるんだろうと思うんです. 고맙다고 하는 아이한테는 더 많이 주고 싶은 것이죠. ありがとうと言ってくる子に対してはもっとあげたいと思うものじゃないですか. 그런데 제가 살면서 의외로 감사를 사람들이 잘 못하더라고요. ですけれども意外とですね、私が生きていく中で意外にですね、感謝することを知らない人が多いことを見るわけです. 감사를 못하게 하는 벽이 있는 것 같습니다. まるで感謝することを妨げる壁のようなものがあるような感じなんですね. 오늘 성경에도 그렇죠. 今日の御言葉もそうでありますよね. 10명의 나병 환자가 치유를 받았습니다. 10人のタラートに侵された病に侵された人たちが癒されたんですね. 그런데 9명은 감사를 못했어요. ですけれどもその中の9人は感謝することができなかったわけです. 한 명만 감사를 했습니다. 1人だけが感謝を表したわけですよ. 그러니까 감사를 의외로 못하는 거예요. ですから意外と感謝するということが難しいわけですよ. 그래서 오늘 제목을 돌파 감사라고 제가 정했어요. ですから今日の説教のタイトルを突破感謝というタイトルにしました. 왜냐하면 감사를 못하게 하는 벽을
돌파해서 감사하자라는 뜻이에요. ですからなぜならと言いますと感謝する壁感謝を妨げる壁を突破して感謝しようということなんですね。 예, 오늘은 추수감사절입니다. 今日は収穫感謝礼拝であります。 그래서 오늘 말씀을 통해서 우리가 감사에 대해서 깊이 깨닫는 시간이 되기를 축원합니다. この礼拝を通して私が感謝について深く考えるそのような時間を持ちたいと願います。 여러분에게 많은 은혜와 축복이 있기를 축원합니다. 皆さんの上に豊かな恵みと祝福が与えられることを心から願います。 아멘. 11절에서 13절을 읽어보겠습니다. 예수께서 예루살렘으로 가시는 길에 사마리아와 갈릴리 사이로 지나가시게 됐습니다. 예수께서 한 마을에 들어가시다가 10명의 나병 환자를 만났습니다. 그들이 멀찍이 서서 큰 소리로 외쳤습니다. 예수 선생님, 저희를 불쌍히 여겨 주십시오. さてイエスはエルサレムに向かう途中、サマリアとガリラヤの境を通られた。ある村に入ると、サラートに侵された10人の人がイエスを出迎えた。彼らは遠く離れたところに立ち、声を張り上げて、イエス様、先生、私たちを憐れんでください、と言った。 예수님이 갈릴리에서 예루살렘으로 이렇게 올라가시는데요. イエス様はガリラヤからエルサレムへと登られていく途中でありましたけれども、 어느 한 마을에 들어가려고 하는데요. ある村に入ろうとされていたわけです。 10명의 나병 환자를 만났습니다. その途中で10人のサラートに侵された患者と出会うわけですよ。 그런데 그들이 멀찍이 서서라고 성경에 써 있습니다. ですけれどもそこに彼らは遠く立ってとありますね。聖書に書かれています。 그래서 그들은 예수님에게 이렇게 말했습니다. 예수님, 선생님, 우리를 불쌍히 여겨주세요 했습니다. 彼らはイエス様、遠く離れて立ってイエス様にこう叫ぶわけです。先生、イエス様、私たちを憐れんでくださいとこう叫ぶわけです。 옛날에는 이 나병이 전염된다고 생각했습니다. 昔はですね、このサラートという病気は伝染病というふうに考えられていました。 그래서 나병에 걸린 사람들은 마을에 들어갈 수 없어요. ですから、そのように考えられていましたから、サラートに侵された人はその村に入ることが許されなかったわけです。 사람하고 접촉할 수도 없습니다. 人と接触することが許されなかったんですね。 그래서 사람들이 보이면은 나는 부정합니다. 그렇게 말을 해야 돼요. ですから人が遠くに見えたならば、私は汚れています、汚れたものですと叫ばなければならなかったっていう。 그래서 그 사람이 도망가도록 その遠くで見えた人が自分に近づかないで逃げていくことができるように、 나병에 걸리면은 집에서 나와야 돼요. サラートに侵されたら家から出なければなりませんね。 보통 생활을 할 수가 없고 それはつまり普通の生活を送ることができないということを意味しています。 배너라는 영화에서 나병 환자들이 동굴 속에서 사는 것이 장면이 나오죠. 배너는 영화. 벤하 ベンハーという映画の中に出てきますね。本当に彼らは洞窟の中で、彼らだけの生活を送らなければならないというそういう状況であったわけで 그리고 す。 사람들이 있는 곳에 가까이 가면은 사람들이 돌을 던져요. 彼らが近づいていったら石を投げつけられるわけですよ。 그래서 죽을 수도 있어요. ですから死んでしまうこともあるわけですね。 그래서 예수님에게 멀리서 예수님 하고 이렇게 부른 거예요. ですからここで彼らはイエス様に対して遠くから立ってイエス様とこう叫ぶしかなかったわけですよ。 여러분 그들은 얼마나 인생에 상처를 많이 받았을까요? 皆さん彼らはこの時どれほどその人生において多くの傷を受けてきたことでしょうか。 사랑하는 가족과 떨어져야 했습니다. 愛する家族と離れ離れにならなければならない。 세상에서 차별을 받았습니다. 世の中からは社会からは差別を受けて生きていかなければなりませんでした。 그들이 가장 원하는 것은 이 병이 낫는 것입니다. 彼らが願っていた切実な願いはその病が癒されることでありました。 그래서 예수님이 오셨다는 소문을 듣고 그 마을에 간 것이죠. そこでイエス様がその村に訪ねてこられたという噂を聞いて彼らはその村に入っていったわけですね。 돌 맞아 죽을 각오를 하고 간 것입니다. それはつまり彼らが他の人から石を投げつけられて死んでしまうかもしれないというそのような死の覚悟をして彼らはその村へと向かっていったことでしょう。 예수님이 보였을 때 그들은 기뻤을 거예요. イエス様が遠くに見えた時に彼らは喜びに満たされていったでしょう。 예수님 우리를 불쌍히 여겨주세요 하고 외쳤습니다. イエス様、私たちを憐れんでくださいと大声で叫んだことでしょう。 그랬더니 14절에 예수님이 이렇게 말씀하십니다.
예수께서 그들을 보고 말씀하셨습니다. 제사장들에게 가서 너희 몸을 보이라. 그러자 그들은 가는 도중에 몸이 깨끗해졌습니다. イエスはこれを見て彼らに言われた。言って、自分の体を祭司に見せなさい。すると彼らは行く途中で清められた。 그 당시에 이스라엘에서는 그 나병이 나았을 때 제사장에게 보여야 합니다. その当時、そのタラートに侵された人たちというのは、それが治ったと場合には、治ったことを証明するために、祭司のところに行って見せなければならないということがありました。 제사장은 정말 나았는지 확인하고 제사장이 인정해 주면은 그 사람은 이제 자유롭게 살 수 있습니다. 祭司のところに見せていったときに、祭司長がそれを見て、本当に清められた、清くなっている、治っていることを認定するならば、元の生活に戻ることが許されたわけです。 그래서 병이 나았으면은 제일 먼저 제사장한테 가야 되는 거예요. ですから、その病気が癒されたならば、まず最初に行くべきところ、それは祭司長のところであったわけです。 예수님은 너의 병이 나았다라는 말도 안 하셨어요. イエス様はこの時に、あなたの病は癒されたとは言ってないわけですよ。 예수님은 내가 널 고쳐주겠다라는 말씀도 안 하셨어요. 내가 널 고쳐주겠다라는 말씀도 안 하셨어요. イエス様はあなたの病を癒してあげようともおっしゃってないわけですね。 예수님은 제사장에게 너희 몸을 보여라 이렇게 말씀하셨어요. イエス様はただ、あなたのその体を最初のところに行って見せなさいと言われたわけです。 그 10명의 나병 환자들은 그 말을 듣고 제사장에게 갔어요. その10人は、そのイエス様の言葉を聞いて、祭司長のところに向かっていったわけですけど。 행동을 한 것입니다. つまり彼らは行動に移したわけですね。 여러분, 몸이 나아서 간 게 아니에요. 皆さん、彼らは体が治った、癒されたから祭司長のところに行ったんではないんですよ。 몸이 나은 것을 보고 갔다면 그건 믿음이 아니죠. もし彼らがですね、自分の体が治ったこと、癒されたことを見ていったとするならば、それは信仰ではないですよね。 예수님이 가라 하니까 그들은 그냥 간 거예요. イエス様がただ行きなさいと言われたので、ただ彼らは行っただけなんですよね。 그게 믿음입니다. それこそが信仰であるわけです。 우리의 믿음은 확인하고 행동하는 게 아니에요. 私たちの信仰というのは確認して行動に移すことではないわけですよ。 말씀을 믿고 행동하는 거예요. 御言葉を信じて行動に移すこと、それが信仰であるわけです。 성경에 보면은 그들이 가는 도중에 나았다라고 성경에 나와 있어요. 聖書を見ますと、彼らは行く途中で清められたと記されているわけです。 믿음의 행동에 기적이 따라옵니다. 信仰による行動が奇跡を生み出すわけです。 믿음의 행동을 하시는 여러분 되시기를 축원합니다. 信仰によって行動していく皆さんであることを願います。 10명 다 믿음으로 행동했어요. この10人はみんな信仰によって行動に移していったわけです。 그런데 15절에서 18절을 보겠습니다. 그들 중 한 사람은 자기 병이 나은 것을 보고 큰 소리로 하나님께 영광을 돌리며 돌아왔습니다. 그는 예수의 발 앞에 엎드려 감사했습니다. 네, PPT를 보여주시겠습니까? 네. 자, 15절부터 읽게요. 그들 중 한 사람은 자기 병이 나은 것을 보고 큰 소리로 하나님께 영광을 돌리며 돌아왔습니다. 그는 예수의 발 앞에 엎드려 감사했습니다. 그는 사마리아 사람이었습니다. 예수께서 물으셨습니다. 10명이 깨끗해지지 않았느냐? 그런데 9명은 어디에 있느냐? 이 이방 사람 말고는 하나님께 영광을 돌리려고 되돌아온 사람이 없단 말이냐? そのうちの一人は自分が癒されたことがわかると大声で神を褒めたたえながら引き返してきてイエスの足元にひれ伏して感謝した。彼はサマリア人であった。するとイエスは言われた。10人清められたのではなかったか。9人はどこにいるのか。この他国人の他に神を崇めるために戻ってきた者はいなかったのか。 네, 그들은 가다가 병이 나았어요. 彼らは行く途中で清められたわけですよ。 그리고 병이 나은 것을 보고 한 사람은 큰 소리로 하나님께 영광을 돌리며 예수님한테 돌아왔어요. そしてそのうちの一人は自分が行く途中で体が清められたこと、病気が治ったことを感じて、イエス様のもとに感謝を続けるために戻っていったわけです。 그 사람도 자기 가족한테 얼마나 가고 싶었을까요? 彼自身も癒されたことが分かったならば、家族のもとにどれほど帰りたいと、戻りたいと願ったことでしょうか。 그러나
뒤돌아서서 예수님에게 갔다는 거예요. ですけれども、彼は立ち返り、踏みとどまって、向きを変えてイエス様のもとに戻っていったわけです。 그리고 예수님 발 앞에서 감사했다라고 성경이 말하고 있어요. そして彼はイエス様の足元にひれ伏して感謝したと聖書に記録されています。 10명 중에 한 사람이 감사를 했습니다. 10人のうちのたった一人だけがイエス様に感謝を表したわけですね。 성경은 그 사람이 사마리아 사람이라고 말합니다. そしてまた聖書はこの人物がサマリア人であったと記しているわけです。 여러분 사마리아 사람은 누구입니까? 皆さん、サマリア人とは一体誰のことでしょうか？ 이스라엘 왕국의 솔로몬 이후에 나라가 분열되죠. イスラエル王国が、솔로몬 이후에 ソロモンの時代の以降に分裂しましたよね。 그래서 북쪽 이스라엘과 北イスラエル王国と 남쪽 유다가 이렇게 나누어져요. 南ユダ王国と二つに分裂するようになるわけです。 같은 민족이지만 同じ民族ですけれども、 북쪽 이스라엘은 아시리아에게 멸망합니다. 北イスラエル王国はアッシリア帝国によって滅ぼされていきます。 근데 아시리아의 정책은 피를 섞는 정책이었어요. そのアッシリア帝国の政策は、根血をさせていくことが一つにありました。 그래서 다른 민족을 그쪽에 살게 했고 ですから、他の民族をその地域に住ませるようにして、 또 북이스라엘 사람들을 다른 지역으로 가게 했습니다. また北イスラエルの国の住民たちを他の地域へと住まわせるようにしたわけです。 그래서 다른 민족끼리 이렇게 다른 민족하고 결혼을 시켰어요. ですから 강제적으로. ですから強制的に、根血するようにですね、イスラエル民族と他の民族が根血するような政策を取っていったわけです。 그런데 남쪽 유대 사람들은 자신들의 피를 보존을 했습니다. ところが一方、南ユダ王国の人たちは、根血することがなかったわけですね。自分たちの血というものを維持していったわけです。 그래서 남쪽 유다 사람들은 북쪽 사람들을 북이스라엘이라고 부르지 않았어요. ですから南ユダ王国の人たちは北イスラエル王国の人たちを北イスラエルとは言わなかったわけですよ。 그들을 사마리아 사람이라고 불렀어요. 彼らのことをサマリア人とこう呼んだわけですね。 그리고 자기들과 같은 이스라엘 민족이라고 인정하지 않았어요. そして彼らはサマリア人のことを自分たちと同じ民族とは認めなかったわけです。 그리고 그 사마리아 사람들을 차별했습니다. そしてまたサマリア人たちを差別していきました。 그리고 아주 미워했습니다. 彼らを意味嫌っていったわけです。 그런데 그 예수님 앞에 감사하러 온 사람이 사마리아 사람이었다라는 것이에요. ところがこのところで出てくる一人のイエス様に感謝を捧げた人、その人がサマリア人と記しているわけですね。 그래서 사람은 겉모습으로 알 수 있는 게 아니라는 말이죠. ですからつまり人は外見によるんではないんだということですね。 그 사람의 진실은 겉모습에 있지 않습니다. その人の真心は外見にあるんではないんだということです。 그는 차별받는 사마리아 사람이었지만 예수님 앞에서 감사를 한 사람이었습니다. 彼は差別を受けていたサマリア人でありましたけれども、イエス様に感謝を捧げることができる人であったわけです。 예수님은 17절에서 10명이 깨끗해지지 않았느냐라고 말씀하십니다. イエス様17節のところを見ますと、10人清められたのではなかったかとおっしゃいました。 나머지 9명은 어디 있느냐라고 말씀하십니다. 残りの9人はどこにいるのかとこう尋ねられました。 18절에 이 이방 사람 말고는 하나님께 영광을 돌리려고 되돌아온 사람이 없단 말이냐라고 말씀하십니다. 18節でも、この他国人の他に神を崇めるために戻ってきた者はいなかったのかと記されています。 10명 중에 1명만이 감사를 했고 10人のうち1人だけが、たった1人だけが感謝を捧げ、 9명은 감사하지 못했습니다. 残りの9人は感謝を捧げることができなかったわけですよ。 왜 감사를 하지 못했을까요? なぜこの9人はイエス様に感謝を捧げることができなかったんでしょうか？ 여러분 나병이 치유되는 거는 그 사람한테 얼마나 기쁜 일입니까? 皆さん、この時、このザラートに侵された人たちが癒されるということがどれほど彼らにとって大きな喜びであったでしょうか？ 그런데 왜 9명은 감사하지 못했을까? ところが、その9人はなぜ癒されたにもかかわらず感謝をすることができなかったんでしょうか？ 의외로 감사를 못하게 하는 벽이 있다고 저는 생각합니다.
意外に感謝を捧げることを妨げる壁があるんだと私は考えるんです。 첫 번째 그 벽은 저는 상처라고 생각합니다. まず一つ目のその壁とは何か、それは傷ではないかと思うんですね。 우리의 마음의 상처. 私たちの心にある傷ですね。 마음의 상처가 있으면은 감사를 하기 어렵다고 생각합니다. つまり、私の心に傷があるときに、それは人に対して感謝を捧げるということを表すということが難しくなるということです。 이 10명의 나병 환자들은 마음의 상처가 굉장히 많았을 것입니다. この10人のサラートに侵された人たちとは皆、心に深い傷を抱えていた人たちであったと言えるでしょう。 이 나병의 균은 사람의 체온보다 조금 낮은 곳에서 삽니다. このサラートの菌というものがですね、病原菌というものが体温よりも少し低いところで繁殖すると言われています。 그래서 사람 몸 깊은 곳에 있지 않고요. 사람 몸의 깊은 곳이 아니라 피부 가까운 데 있습니다. ですから、人間の深いところ、肉体の深いところにあるんではなくして、この浅いところですね。つまり、皮膚にあるわけですよ。できるわけですね。 그리고 그 피부를 먹죠. そしてその皮膚自体を侵食、食べていくわけですよね。 그러니까 코의 모양이 이렇게 달라지고 ですから、鼻がどんどん変形していくわけですよね。 이 입의 모양이 달라지고 口の形も変わっていくわけです。 이 눈의 모양이 달라지고 目の見え方も変わってくるわけですね。 이거는 피부병이에요. これはつまり皮膚病であるわけですけれども。 그런데 이 사람의 이 생김새를 변형시키기 때문에 이게 아주 무서운 거죠. ですからそれは見た目上においても本当にひどい形になっていくので、人から恐れられるそのような病気であったわけです。 그래서 옛날부터 하늘로부터 받은 병이다 이렇게 사람들이 생각을 해요. ですから昔からですね、そのサラートという病気はまさに天からの罰であるというふうに人々は考えられていたわけです、ね。 그래서 무슨 죄를 졌으니까 저런 병을 걸린 거라고 사람들은 생각합니다. 恐ろしい罪を犯したからその人にそのような罰が与えられたんだと昔からそのように多くの人たちが考えていったわけです。 욥기의 친구들처럼 그렇게 생각을 하는 것이죠. まさにヨブ記に登場するヨブの友人たちが語っているようなことごとですね。 그래서 병에 걸린 것도 참 괴로운데 ですから病気にかかったこと自体も本当に辛いことであるにもかかわらず 거기에 더해서 사람들로부터 받는 이런 차별로 인해서 더 상처가 심한 거예요. それ以上に、それだけではない、それだけにとどまらず、それ以上に周りの多くの人たちから差別されるそのような意識、本当にそれによって彼らはどれほど辛い思いの中にあったことでしょうか。 여러분 상처가 깊으면은 분노가 생깁니다. 皆さん、心に傷を深く抱えた人は怒りというものが込み上げてきます。 상처가 깊으면은 우울증이 생깁니다. 心の傷が深ければ深いほどうつ病になっていきます。 그러면은 보상 심리가 생깁니다. そうすると人は自己防衛の心理が働くわけですよ。 나는 약자고 나는 피해자라고 생각합니다. 自分は弱いものであって自分は被害者であるとそのように考えるわけですね。 그래서 어떤 도움이나 선의에 대해서 감사하기가 힘듭니다. そうするとですね、その人はどうなっていくかと言いますと、人からの助けや、また善意に対しても感謝することが難しくなっていくわけですよ。 나는 약자고 피해자이기 때문에 이것을 받을 가치가 있다고 생각합니다. 自分は弱くて、被害者であるから、そのような助けを受けるのは当たり前であると、そのように考えるようになるわけです。 그래서 당연하다고 생각하니까 감사를 하지 못하는 것이에요. 当然ですからそれは当たり前と考えるからこそ感謝も出てくるわけがないわけですね。 그래서 여러분 상처가 우리의 감사를 막는 벽이에요. ですから皆さん心にある心の傷がですね、私たちを感謝することを妨げる壁となっていくわけですね。 오래전에 제 친구가 한 명 있었습니다. 昔私の友人がいましたけれども、 초등학교 때부터 대학교까지 아주 친한 친구였어요. 小学生の時から大学時代まで本当に仲良くした親友ですけれども、 친구면서도 또 경쟁자였어요. 友達でありながらもライバルでもありました。 그런데 그 친구는 나보다 조금 위였어요. 조금 위였어요, 항상. 그 친구가 나보다 위. 아니요, 뭘 해도 나보다 뭘 잘했어요. その友達は何をしてもですね、私よりもいつも上を行ってたんですね。 공부도 잘했고, 勉強もよくできましたし、 얼굴도 잘생겼고, 顔もハンサムだったですし、 집도 부자였어요. 家も本当に金持ちの家でありました。 열등감도 있었지만 그래도 친구였어요. 私
っては劣等感もありましたけれど、でもそれでも大切な友達でありました。 그런데 어느 시기에 그 친구의 아버지가 사업이 잘못됐어요. ところがある時期、その友人のその友達のお父さんの事業が本当に厳しい状況になりました。 그래서 그 친구는 큰 집에 살다가 작은 집으로 이사 갔어요. そのことによってその友達は本当にそれまで大きな家に住んでいたんですけれども、小さな家に引っ越しせざるを得ない状況になりました。 그래도 우리는 친구였어요. それでも私とその友達は本当に友人、親友の関係でした。 저는 그 집에 자주 놀러 갔어요. 私はですからその友達の家によく遊びに行きました。 그리고 같이 공부했어요. 一緒に勉強もしました。 그리고 갈 때 제가 빵을 자주 사갔어요. そして私はその友達に遊びに行くときにはいつもパンを買って遊びに行きました。 그런데 어느 날부터 그 친구 태도가 이상해져요. ですけれども、ある時から、その友達の私に対する態度がちょっと変わってきたわけですよ。 그게 쌓이고 쌓이다가 어느 날 크게 싸웠어요. それが、その態度が、その変化が、たまりに積み重なって、ある時、大喧嘩になりました。 어렸을 때는 싸우면은 더 친해지는 그런 게 있었어요. 若い時っていうのは、喧嘩をすれば仲良くなるというものがありましたけれども、 그래서 싸우면서 하고 싶은 말을 서로 다 했어요. 大喧嘩になりながらも、お互いに言いたかったことをお互いに言い合って、本当に喧嘩したわけですね。 그 친구가 저한테 이렇게 얘기했습니다. その友達が私にこう言うんです。 너 우리 집이 가난해지니까 매일 빵 사오는 거지. 僕の家が貧しいからいつもお前はパンを買ってくるんだろうとこういうわけですよ。 저는 깜짝 놀랐습니다. 私はその言葉を聞いて驚いたわけですよ。 무슨 소리야. 何を言ってんだ。 그냥 나는 같이 먹자고 사온 거지. ただ僕はあなたと一緒に食べたいと思って買ってきただけじゃないか。 그런 생각 한 번도 한 적 없어. そんなことを考えたこと一度もなかったよ。 그러면서 우리는 화해했습니다. そのようにお互いに言い合って和解することができました。 서로의 마음을 이제 더 잘 이해하게 됐어요. お互いの気持ち、思いをお互いによく理解し合うことができるような関係になっていったわけです。 그런데 그 친구가 저한테 이렇게 얘기하더라고요. その友達が私にこう言ったんですね。 근데 빵 사와서 고마워. パンを買ってきてくれてありがとうって。 그 말을 왜 하기가 어려웠을까요? なぜその言葉を言うことができなかったんでしょうか。 자존심이 상했던 거죠. プライドが傷ついたんですよね。 그리고 내가 친구를 불쌍하게 생각한다고 오해했던 것이죠. その友達も私がその友達をかわいそうだと思っているというふうに誤解していたわけですよね。 우리는 감사를 잘 못할 때가 있습니다. 皆さん、私たちは感謝を表すということが難しい時があります。 상처의 벽이 그것을 가로막을 때가 있습니다. それは私たちの心の傷のゆえに感謝を表すことができないということがあることでしょう。 그러나 기억하십시오. 감사는 아저씨의 손입니다. ですけれど皆さん覚えてください。感謝はおじさんの手であります。 그 손으로 캔디를 집으면 더 많이 지울 수가 있는 거예요. そのおじさんの大きな手であるならば、キャンディーをたくさん掴むことができるわけですよ。 우리는 상처를 항상 치유해야 합니다. 私たちは心の傷、すべての傷を絶えず癒しを受けなければならないです。 어디서 치유할 수 있습니까? どこに行ったら私たちはその傷が癒されるでしょうか。 예수님 앞에 가면 치유할 수 있습니다. イエス・キリストの前に進み出ていくときに、すべての傷は癒されるんです。 우리가 어떤 상처를 받았다 할지라도 私がどんな傷を受けていたとしても、 그 모든 상처를 받으신 분이 계십니다. すべての傷を受けられた方がおられます。 바로 예수님이죠. それがまさにイエス・キリストです。 예수님은 모든 상처를 다 받으셨어요. イエス様はすべての傷を受け取ってくださいました。 그래서 상처받은 사람을 예수님은 이해해 주세요. だからこそ、イエス様は傷ついたすべての人を理解することができる唯一の方であるわけです。 네가 아프지? あなた痛いよね。 나도 아팠단다. 私も痛かったんだよ。 네가 부끄럽지? あなたは恥ずかしかったよね。 나도 부끄러웠단다. 私も恥ずかしかったんだよ。 네가 외로웠지? あなたは寂しかったよね。 나도 외로웠단다. 私も寂しかったんだよ。 그리고 내가 너를 위하여 십자가를 지었단다. そして私はあなたのために十字架にかかったんだよ。 여러분, 예수님 안에 치유가 있습니다. 皆さん、イエス様の中にこそ癒しがあるんです。 우리가 십자가 앞에 다가갈 때 우리의 모든 상처를 예수님이 안아주십니다. 私たちがイエス様の十字架の前に進み出ていくときに、イエス様はすべての傷ついた私のあるがままの姿で抱いてくださることでしょう。
우리가 예수님을 만날 때마다 그 벽이 하나하나 없어질 줄 믿습니다. 私たちがイエス様の前に進み出ていくごとに、すべてのその傷の壁が取り去られていくことを経験することでしょう。 우리가 예수님을 만날 때마다 내가 얼마나 축복받고 은혜 받았는지 깨달아질 것입니다. イエス様に会えば会うほど、私がどれほど祝福を受けたものであるかを悟ることができることでしょう。 우리가 감사할 것이 얼마나 많은지 주님이 알려주실 것입니다. 私がどれほど感謝すべきことが多いものであるのかを主は私に悟らせてくださることでしょう。 감사는 아저씨의 손입니다. 感謝はおじさんの大きな手であります。 여러분에게 더 큰 은혜를 줄 것입니다. 皆さんの上にもうさらに豊かな祝福を与えてくださることでしょう。 이 앞에 여러분 곡식이 있지 않습니까? 皆さんここにたくさんの収穫物がありますよね。 이 모든 것을 주신 하나님께 감사하는 여러분 되시기를 축원합니다. このすべてのものを与えてくださった神様に感謝を捧げる皆さんであることを主の皆によって祝福いたします。 아멘. 두 번째 감사를 우리가 못하게 하는 벽은 분주함이라고 생각합니다. もう一つ、二つ目の私が感謝することを妨げる壁、それは、바쁘고 바쁜 忙 거. しさの壁というものがあります。 여러분 예수님에게 제사장에게 가서 보이라라는 그 말을 10명이 들었죠. 10人のサラートに侵されてた人たちはイエス様から最初のところに行って見せなさいという言葉を聞きましたよね。 아마 그 사람들은 처음에 걸어갔을 거예요. 이렇게. 彼らは多分その最初に店に行く間、最初は歩いていったんではないかと思うんですよ。 그런데 걷는 중에 막 손이 났고 歩いて行きながら途中で手が癒されていき、 얼굴이 났고 顔が癒されていき、 그러면서 병이 낫는 것을 보면서 自分たちの病が侵された病が治っていくのを見ながら、目の当たりにしながら、 이 사람들의 발걸음은 빨라졌을 거예요. 彼らの足の道のりは速くなっていったことでしょう。 얼마나 신났을까? どれほど喜んだことでしょうか。 여러분 제사장한테 보여주면은 다 낫다라고 제사장이 인정을 해주겠죠. 最初のところに店に行ったら最初は治った、清められた、こう認めてくれることでしょう。 그럼 그 다음에는 가족한테 갈 수가 있겠죠. そう認められたならば、愛する家族のもとに帰ることができたことでしょう。 그러니까 너무 기쁜 거예요. ですから彼は本当に喜びに満ち溢れていったことでしょう。 여러분 뛰어가면 갈수록 예수님하고 멀어지는 거예요. 皆さん、彼らが最初のところに走っていけば行くほどイエス様との距離はどんどん離れていくわけですよ。 빨리 가면 갈수록 예수님한테 가는 거는 어려운 일이 돼버려요. 早く行けば行くほどイエス様のところに戻る、引き返すことは難しいことになるわけですよね。 그래서 그들은 감사하지 못했습니다. だからこそ彼らは感謝することができなかったんではないでしょうか。 감사하고 싶은 사람들은 10명 다 그랬을 거예요, 마음에. 感謝したいと思っていたのは、この10人が10人ともそう思っていたことでしょう。 그런데 그들에게는 계획이 생겼어요. ですけれども彼らの中には計画が生まれたわけですよね。 병에 걸렸을 때는 그들은 아무런 계획이 없었어요. その病に侵されていた時の彼らというのは何の計画もなかったことでしょう。スケジュールもなかったことでしょう。 그냥 하루만 잘 살면 돼요. ただ一日一日、その日一日一日過ごせばよかったわけですよ。 근데 병이 낫고 나니까 제사장한테 가고 가족한테 가야 돼요. 病が癒された途端彼らは最初のところにも行かなければならないし、そして愛する家族のもとにも行かなければならないというスケジュール、計画ができたわけですよ。 바빠졌어요. 忙しくなったということですね。 그러니까 발길을 돌릴 수가 없어요. ですから彼はその歩みを振り返って戻るということができなかったわけですね。 그러나 사마리아 사람만은 달랐어요. ですけれども、サマリア人だけは違っていたんです。 내가 여기서 이 시간에 예수님한테 가지 않으면 영원히 못 갈 것 같아요. 私が今この時間、この時、イエス様の元に戻らなければ、永遠にイエス様の元に帰ることはできないだろうと考えたんです。 그리고 내 계획보다 예수님한테 가서 고맙다고 말하는 것이 더 중요하다고 생각했어요. そして彼は自分が思い描く計画よりもイエス様の元に戻ってイエス様に感謝しますという感謝を捧げることの方がもっと重要であると彼は考えたわけです。 그래서 그는 하나님을 찬양하면서 되돌아온 것이에요. ですから彼は神を褒めたたえながらイエス様の元に戻ってきたわけですね。 예수님 앞에 엎드려서 감사를 표현했습니다. イエス様の足元にひざまずいてイエス様に感謝を表したわけです。 그 한 명은 느꼈을 거예요. 한 명은 마음에 여러 가지를 느꼈습니다.
この一人は心に何かを感じ取ったことでしょう。 하나님의 사랑을 느꼈고 神の愛を感じ取り、 그는 뛰어가면서 세상이 너무 아름다운 것을 느꼈을 彼 거예요. は走りながら走っていきながら、この世の中が、この世界がどれほど美しいものであるかを彼は感じ取ったことでしょう。 여러분 감사의 한자를 한번 생각해 보십시오. 皆さん、感謝というその漢字をちょっと考えてみてください。 거기서 감이라는 것은 느낀다는 뜻이에요. 感謝の感というのは感じるという字ですね。 여러분 우리 감사를 하려면은 먼저 느껴야 돼요. 皆さん、私が感謝を表すためには、まず私が感じなければならないということです。 우리는 너무 바쁘게 삽니다. 皆さん、私たちはあまりにも忙しく動き回ります。 저도 바쁠 때는요, 밥을 먹는 게 아니라 입에다가 음식을 집어넣는 거예요. 私も忙しい時はですね、食事をするんじゃないんですよ。ただ食べ物を口の中に入れてるだけなんですね。 바쁠 때는 사람을 만나는 게 그 사람을 만나는 게 아니에요. 忙しい時にはですね、人に会ってるんじゃないんですよ。 해야 할 일을 해치워 버리는 거예요. 人に会っていながらも次しなければならないことを考えてるわけですよ。 다음 할 거를 생각하면서 그 사람을 만나요. 次のことを考えながらその人と会ってるわけですよ。 다람쥐 쳇바퀴 돌듯이 살아갑니다. まるでハムスターが回り車の中を回ってるような、そんなようなもんですよね。 이것이 우리가 감사하지 못하는 이유입니다. これこそが私が感謝できない理由の一つであります。 우리는 느껴야 합니다. 私を感じなければならないんです。 여러분 회복 치유를 위한 음악 치유 같은 거 하잖아요. 皆さん、音楽療法というものがありますよね。 그러면은 노래하면서 가사를 느끼게 해요. そうする、それはですね、本当に歌を歌いながら、その歌の歌詞を感じ取るようにするわけですね。 여러분 우리가 몸에 피가 돌아야 사는 것처럼 皆さん、私たちの体は血液が流れた時に生きれるように、 우리의 마음이 이렇게 돌아가야 돼요.私- 느껴야 돼요. 私の心も潤滑しなければならない。感じなければならないわけですね。 마음을 다듬으면 안 돼요. 心を閉ざしてはならないんです。 그래서 봐야 돼요. だからこそ見なければなりません。 아픈 것도 느끼고 痛いと感じるものを感じなければならない。 슬픈 것도 느끼고 悲しみも感じなければならない。 외로운 것도 느끼고 寂しさも感じなければならない。 두려운 것도 느끼고 恐れも感じ取り、 어려운 것도 느끼고 辛いことも感じ取って、 바람도 느끼고 風も感じ取り、 계절도 느끼고 季節も感じ取り、 낙엽도 느끼고 낙엽 오치고 落ち葉も感じ取り、 석양도 느끼고 석양 희구레까나 あ 석양 夕日。 여러분 지금 여름입니까 가을입니까? 皆さん、今は夏でしょうか、秋でしょうか。 어리석은 질문이죠. 愚かな質問ですよね。 그런데 이렇게 질문해 볼게요. 여러분 가을이 보이십니까? このように質問したいと思います。皆さん、秋を感じ取っていらっしゃるでしょうか。 가을이 보이십니까? 秋が見えますでしょうか。 아멘입니까? アーメンでしょうか。 그러면 여러분은 느끼는 거예요. だとするならば皆さん秋を感じ取っていらっしゃるということですよ。 사마리아 사람은 느꼈을 거예요. サマリア人、この時のサマリア人は感じ取っていったんです。 여러분 감사의 찬양이 있어요. 皆さん、感謝の賛美がありますけども、 그런데 그 찬양을 보면은 하나님이 내가 기도했을 때 응답하신 것도 감사고 その感謝の賛美の内容を見ていくときに、歌詞を見ていくときに、神様が 들어주신 것, 기도를 들어 祈りを聞いてくださることも感謝であり、 거절한 것도 감사고 祈りを聞いてくださらないことも感謝であり、 장미꽃도 감사하고 장미꽃 バラも感謝であり、 장미의 가시도 감사하고 バラのトゲさえも感謝であり、 내가 고생한 것도 감사하고 私が苦労したことも感謝であり、 기쁨도 감사하지만 아픔도 감사하고 喜びも感謝であり、痛みさえも感謝である。 슬픔도 감사하고 悲しみも感謝であって、 내 눈물도 감사하고 私の涙さえも感謝であり、 기쁨도 소망도 감사합니다. 喜びも希望も感謝である。 여러분 보면은 사실 다 감사할 조건이에요. 皆さん、そのように見ていくときに、すべてのものが感謝する条件であります。 겨울이 추우니까 봄이 오는 거고 冬が 추우니까 冬が寒いからこそ 봄이 오는 거고 春が訪れるように、 내가 고생을 했기 때문에
내가 지혜를 깨달은 것이고 私が苦労したからこそ知恵が与えられるように、 내가 아파봤기 때문에 아픈 사람의 마음을 아는 것이고 私が痛みを経験したからこそ痛みを感じている、痛みの中にある方の痛みを理解することができるのである。 내가 거절당했기 때문에 위험한 길에 안 가게 된 것도 있는 것이죠. 私が拒まれたからこそ危険な道に歩むことを行かないようにするわけですよね。 그러고 보면은 다 감사해요. そういうふうに一つ一つのことを考えていくことに全てのものが感謝できるわけですよ。 우리는 느껴야 돼요. 私たちは感じなければなりません。 그러면 감사가 나옵니다. そうすると私の中に感謝が出てくることでしょう。 그 다음에 두 번째 사는 무슨 자입니까? もう一つ感謝の社という漢字、 이 말씀 원자가 있죠. 왼쪽에 말씀 원. 右に変ですね。変は言葉という言葉が 그리고 해가つきますね。 오른쪽에 있는 거는 뭐 화살을 쏟아 이런 거예요. 이런 뜻. 右のシャというのはですね、弓矢の矢を射るという意味ですね。 그래서 제가 생각하기에 말로 대답하다라는 뜻인 것 같아요. ですから私が考えるに、言葉において応答するという意味ですね。 그래서 내가 느낀 거를 말로 이렇게 반응하는 것이죠. ですから感謝とは感じたことを言葉において応答するということを意味するわけですね。 그러면은 감사가 나오는 거예요. そうするときに感謝が出てくるわけですよ。 우리가 느끼고 우리가 그것의 깊은 뜻을 알면 감사가 나옵니다. 私が感じ取りその深い意味を知っていくときに感謝が現れてくるわけです。 그 사마리아 한 사람은 그걸 다 느꼈을 거예요. このサマリア人はそのこと全てを感じ取っていたことでしょう。 가족에게 가는 것도 물론 중요한 프로젝트입니다. 家族のところに戻っていくこともとても大切なプロジェクトであったでしょう。 그러나 여기서 내가 느낀 것은 내가 뒤돌아서 예수님에 가서 감사해야 되겠다고 그는 생각했습니다. ですけれども彼が感じ取ったことは、この時イエス様のもとに立ち返ってイエス様のもとに感謝を表すことが大切なことと感じ取っていったわけです。 그러니까 그 길이 멀게 느껴지지 않은 것이에요. ですからその道はその彼にとっては遠く感じる道のりではなかったことでしょう。 그래서 그는 예수님에게 축복을 더 받았습니다. だからこそ彼はイエス様からさらに多くの祝福を受け取ることができたことでしょう。 19절을 보겠습니다. 그리고 예수께서 그에게 말씀하셨습니다. 일어나 가거라. 내 믿음이 너를 구원했다. それからイエスはその人に言われた。立ち上がって行きなさい。あなたの信仰があなたを救ったのです。 9명은 병이 났지만 인간은 또 죽습니다. この残りの9人は確かに病気は癒されましたけれども、彼はいつかは必ず死んでいくわけですよ。 그러나 이 한 사람은 예수님에게 영원한 생명을 얻었습니다. ですけれども、このサマリア人たった一人は永遠の命に預かるという祝福に預かっていったわけです。 구원을 받았고 救いを受け、 천국 백성이 된 것입니다. 天国の市民とされていくわけです。 예수님은 기적을 베푸시는 이유가 있습니다. イエス様は奇跡を表される理由がある、目的があるわけです。 그건 사람들에게 예수님의 힘을 보여주려고 하는 게 아니에요. それは多くの人たちにイエス様の力を何か見せつけるための目的で奇跡を行われるわけではないんです。 예수님의 기적은 수단이에요. イエス様の奇跡は手段でしかないわけですよ。 그 기적을 통해서 한 영혼이라도 구원하기 위해서 기적을 사용하십니다. イエス様はたった一人の人でも救うことのためにその奇跡を用いられるだけに過ぎないんです。 10명이 그 기적을 체험했지만 한 명만이 구원받았습니다. 10人の人たちが奇跡を体験しましたけれども、そのうちの一人が救いを受け取っていったわけです。 그리고 감사한 사람이 구원을 받았습니다. そして感謝を表した人だけが救いを受けていったわけです。 그것은 병이 나은 것보다 더 큰 축복이죠. それは病が癒されること以上の祝福であることでしょう。 영원한 생명을 얻은 것이죠. 永遠の命が与えられていったわけです。 가만히 생각해 보면은 우리 안에서 좋은 말은 순수할 때 나옵니다. よくよく考えていくときに、私たちの中に、純粋な、 순수한 마음에서 私たちの良い言葉というのは、私たちの純粋な心から出てくるようなものですね。 여러분 반딧불은 물이 맑아야 삽니다. 皆さん、ホタルはですね、本当に綺麗な水の中で、そのような環境の中でこそ生きることができるわけですね。
여러분, 우리가 입으로 감사합니다라는 말은 반딧불 같은 거예요. 皆さん、私が唇から感謝しますというのは、まさに 반딧불 같은 거예요. ホタルのようなものであります。 우리의 마음이 깨끗해야 고맙습니다라는 말이 나와요. 私たちの心がきれいであるときに初めて、ありがとうございますという言葉が出てくるわけですよ。 근데 우리 주변에 상처가 있고 私の周りに傷があり、 그리고 바쁜 이런 스케줄이 있을 때 忙しいスケジュールがあるときに、 그래도 우리는 그 벽을 뚫고 감사라고 말을 해야 돼요. その中にあっても私はその壁を打ち破って、ありがとう、感謝しますという表現をしていかなければならないんです。 그러면 하나님은 우리의 마음을 더 순수하게 해주실 것입니다. そのようにしていくときに神様は私たちの心をさらに純粋なものとしてくださることでしょう。 아멘. アーメン。 여러분, 이 시간에 우리 잠깐 한번 눈을 감고 기도하면서 내가 무엇을 감사할 수 있을까 생각해 보았으면 합니다. 皆さんこの時間しばらく目を閉じていただいて、私の中に神様に感謝を続けるべき事柄が何があるのかを考える時間、祈りの時間を持ちたいと思います。 그리고 감사의 기도를 드리겠습니다. 感謝の祈りを共に捧げていきましょう。 같이 기도하겠습니다. 하나님, 우리가 얼마나 감사를 잊고 살아왔는지요. 神様は私たちがどれほど感謝を捧げることを忘れていたことでしょうか。 살면서 상처받는 일도 많이 있었습니다. 生活しながら、生きていきながら、あまりにも多くの傷の中に傷つくことがありました。 또 바쁘게 정신없이 살 때도 많았습니다. また、本当に忙しさの中に歩んでいたことでした。 그러나 내 마음 깊은 곳에 하나님을 찾게 하시고 しかし私の心に神様が探し求めてくださって、 하나님이 주신 이 세상을 느끼게 하시고 神様が作られたこの世界を感じるものとさせてくださって、 음식을 맛보듯이 내 삶을 맛보게 하옵소서. 食事を持って味わうことができるように私の人生を味わい深いものとならせてください。 그리고 내 마음 깊은 곳에 감사가 나오게 하여 주시옵소서. また私の心の奥底からあなたに向かう感謝が出てくることができますように。 예수님의 이름으로 기도하였사옵나이다. イエス様のお名前によってお祈りいたします。 아멘. アーメン。 우리 다 같이 일어나시어 봉헌 찬송 드리겠습니다. 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않네 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 선전은 다시 세워지리라権力によらず能力によらず私の霊によって権力によらず
によらず私の霊によってあなたの霊によって大いなる山は低くされあなたの霊によって宮は立て直される 주님 감사합니다. 주여感謝いたします 이 예배 위에 우리와 함께 하시고 この礼拝の上に主と私たちと共にいてくださって 주님의 모든 백성을 축복하옵소서. 主の神の民をすべて祝福してください 이 예물을 주님 앞에 드리오니 この献金を主にお捧げいたします 드린 손길을 주님 축복하시고 捧げられたお一人お一人を祝福してくださり 우리들의 발걸음을 지켜주시고 私の歩みを祝福してくださって 우리의 마음을 가을처럼 풍성하게 하시고 私の心を秋のように豊かなものとしてください 우리가 무엇을 하든지 형통하게 하옵소서. 私が何をするにおいても主の恵みの中を歩むものとならせてください 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ声願わくは私の主イエスキリストの恵み 하나님의 크신 사랑과 父なる神の大いなる愛 성령의 감동 감화사 역사하심이 聖霊の感動と導きが 여기 모여 하나님 앞에 감사를 드리는 성도님들 머리 위에 ここに集い主に感謝を捧げていく信徒お一人お一人の上に 이제로부터 영원토록 함께 하실지어다. 今から常しえまでありますように 아멘. アーメン